హాయ్ హలో అండి, వెల్కమ్ టు థామస్ కిచెన్. ఈరోజు నేను చికెన్ లాలీపాప్స్ చేయబోతున్నాను. అందుకు కావాల్సిన పదార్థాలు చూసేద్దాం. బోన్లెస్ చికెన్ పీసెస్, 1 ఎగ్, గరం మసాలా, అల్లం వెల్లుల్లి ముద్ద, ఉల్లిపాయ ముక్కలు, పచ్చిమిర్చి ముక్కలు, ఉప్పు, కారం, పసుపు, ఫుడ్ కలర్, ఆయిల్, నిమ్మరసం, కార్న్ఫ్లోర్. తయారు చేసుకునే విధానాన్ని చూద్దాం. ఆయిల్ మనం ఇంకొక కప్పుని తీసుకోవాలండి ఎక్స్ట్రా. ఫ్రైకి మరి చికెన్ లాలీపాప్స్కి తగినంత తీసుకోవాలి. నేను అది ఆయిల్ వేసేటప్పుడు ఎక్స్ట్రా ఆయిల్ వేసుకుంటాను. చాలా సింపుల్గా, ఈజీగా, టేస్టీగా, లైవ్లీగా చాలా బాగుంటుందండి. దీన్ని మీరు కూడా తప్పకుండా ట్రై చేసి చూడండి. చికెన్ పీసెస్ని మనము మిక్సీ జార్లో వేసుకుందాము. ఉప్పు, కారం, పసుపు వేసుకుందాము. ఫుడ్ కలర్ వేద్దాము. గరం మసాలా, అల్లం వెల్లుల్లి ముద్ద, ఇలా వేసుకొని గ్రైండ్ చేయాలండి. మరి మెత్తగా గ్రైండ్ చేయకూడదు, పీసెస్ బాగా గ్రైండ్ అవ్వాలి. మరి నేను గ్రైండ్ చేసి చూపిస్తాను. మీరు కూడా యాజ్ ఇట్ ఈజ్ అలాగే చేసుకుంటే చాలా ఈజీగా చికెన్ లాలీపాప్స్ రెడీ అయిపోతాయి. ఇలా చేసుకోవాలండి, పేస్ట్ లాగా కాకుండా. చూసారా, ఇలా డ్రైగా గ్రైండ్ చేసుకున్నాక దీనిలోకి నిమ్మరసం వేస్తున్నాను. నిమ్మరసాన్ని కాస్త కలుపుకొని వీటిని మొదటిగా బాల్స్ లాగా రెడీ చేసుకోవాలి. చూపిస్తాను. ఇలా రౌండ్ బాల్స్ అన్నీ రెడీ చేసుకుని పెట్టుకోవాలి. ఇలా అన్నీ కార్న్ఫ్లోర్లో డిప్ చేశానండి. వీటిని ఇప్పుడు ఎగ్లో డిప్ చేయబోతున్నాను. అన్నిటినీ ఎగ్లో డిప్ చేసుకుని పెట్టుకోవాలి. ఇలా కాస్త కలర్ వేసానండి ఎగ్లో కూడా. ఇలా చూసారుగా, ఇలా అన్నీ డిప్ చేసుకుని ఫ్లేమ్ తగ్గించి ఆయిల్లో వేసేద్దాము. చూస్తున్నారు కదండి, ఇలా చక్కగా మీడియం ఫ్లేమ్లో మరి చికెన్ లాలీపాప్స్ అన్నిటినీ వేపుకోవాలి. మన చికెన్ లాలీపాప్స్ రెడీ అండి. ఈ రీతిగా
మరి స్టార్టప్స్గా కూడా మనం వాడుకోవచ్చు. ఇలా సాస్లో అద్ది తింటే చాలా బాగుంటుందండి. మీరు కూడా తప్పకుండా ట్రై చేయండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.